ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. తెలుగు అక్షరము కు కు అక్షరానికి కా ఒత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే కే ఓ ఓ ఖు ఈ విధంగా రాయాలి. అలాగే ఖు అక్షరానికి ఒత్తు కా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే కే హెచ్ ఓ ఓ ఖో ఇలా రాయాలి. ఖోకి ఒత్తు కా ఒత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి. ఇది సాధారణ కావొత్తు అంటే మామూలు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయము. అలాగే కు అక్షరానికి గా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే జీ ఓ ఓ గు ఈ విధంగా రాయాలి. కుకి గా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కేజీ ఓఓ. ఈ అక్షరాన్ని పలకడం కష్టంగా ఉంటుంది. అయినప్పటికీ ఇటువంటి అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలి, తెలుగులో ఏ విధంగా రాయాలి చెప్పడం కొరకు మీకు నేను ఇక్కడ రాసి చూపిస్తున్నాను. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. ఖో అక్షరము. ఈ అక్షరానికి గా ఒత్తు ఒత్తు గా ఒత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే జీ హెచ్ ఓ ఓ గు ఈ విధంగా రాయాలి. ఇక్కడ కుకి ఒత్తు గా ఒత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. కు అక్షరానికి చా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే సి హెచ్ ఓ ఓ చు ఇలా రాయాలి. కుకి చా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కేసిహెచ్ ఓఓ చు ఇలా రాయాలి. కు అక్షరము. ఈ అక్షరానికి ఒత్తు చా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే సి హెచ్ ఓ ఓ ఉక్షు ఇలా రాయాలి. కుకి చా ఒత్తు కుకి ఒత్తు చా ఒత్తు ఈ రెండిటికి ఇంగ్లీష్లో కేసి హెచ్ఓఓ అని రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కు అక్షరము. ఈ అక్షరానికి టా జా ఒత్తు ఏ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే జే ఓ ఓ కుజు ఈ విధంగా రాయాలి. కు అక్షరానికి ఒత్తు జా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే జే హెచ్ ఓ ఓ చు ఇలా రాయాలి. కు అక్షరానికి టా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే టీ ఓ ఓ టు ఈ విధంగా రాయాలి. కుకి టా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే టీ ఓ ఓ. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కు అక్షరము. ఈ అక్షరానికి ఒత్తు టా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే
టీ కేటి హెచ్ ఓ ఓ కుటు ఇలా రాయాలి. కూకి ఒత్తు టావత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే కు అక్షరము, ఈ అక్షరానికి డావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే డి ఓ ఓ కుడు ఈ విధంగా రాయాలి. కు అక్షరము, ఈ అక్షరానికి ఒత్తు డావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే డి హెచ్ ఓ ఓ కుడు ఈ విధంగా రాయాలి. కుడు. ఇక్కడ ఒత్తు డావత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కు అక్షరము, ఈ అక్షరానికి అణావత్తు ఏ విధంగా రాయాలి? క్ను. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే ఎన్ ఓ ఓ క్ను ఇలా రాయాలి. కు అక్షరానికి తావత్తు ఏ విధంగా రాయాలి? కుతూ. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే టీ ఓ ఓ కుతూ ఏ విధంగా రాయాలి? కు అక్షరానికి ఒత్తు తావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే టీ హెచ్ ఓ ఓ కుతూ ఈ విధంగా రాయాలి. ఇక్కడ కూకి ఒత్తు తావత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కు అక్షరము, ఈ అక్షరానికి దావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే డి ఓ ఓ కుదు ఇలా రాయాలి. కు అక్షరము, ఈ అక్షరానికి ఒత్తు దావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే డి హెచ్ ఓ ఓ కుదు ఇలా రాయాలి. కూకి ఒత్తు దావత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. కు అక్షరము, ఈ అక్షరానికి నా ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే ఎన్ ఓ ఓ క్ను ఏ విధంగా రాయాలి? కు అక్షరానికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో కే ఎన్ ఓ ఓ క్ను ఏ విధంగా రాయాలి? మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కో అక్షరము, ఈ అక్షరానికి పావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే పి ఈ కేపి ఓ ఓ క్వు ఇలా రాయాలి. కూకి పావత్తు పు, కేపి ఓ ఓ. అలాగే కు అక్షరానికి ఒత్తు పావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే పి హెచ్ ఓ ఓ పు ఈ విధంగా రాయాలి. కు అక్షరానికి బావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే బి ఓ
ఓ క్వూ ఇలా రాయాలి. కూకి ఒత్తు పావొత్తు రాసాం కాబట్టి పీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కు అక్షరము. ఈ అక్షరానికి ఒత్తు బావొత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో కే బి హెచ్ ఈ కేబిహెచ్ ఓ క్వూ ఇలా రాయాలి. ఇక్కడ కు అక్షరానికి ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. అలాగే కు అక్షరము. ఈ అక్షరానికి మా ఒత్తు ఇలా రాయాలి, లేదా కు అక్షరానికి మా ఒత్తు ఏ విధంగా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో KMOO క్ము ఈ విధంగా రాయాలి. కూక్ మా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో KMOO. అలాగే కు అక్షరము. ఈ అక్షరానికి యావత్తు ఇలా రాయాలి. క్యూ. ఈ అక్షరాన్ని ఇంగ్లీష్లో KYOO క్యూ ఈ విధంగా రాయాలి. కూకి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో KYOO. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కు అక్షరము. ఈ అక్షరానికి రావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో KROO క్రూ ఇలా రాయాలి. కూకి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో KROO. అలాగే కు అక్షరము. ఈ అక్షరానికి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో KLOO క్లూ ఈ విధంగా రాయాలి. కు అక్షరము. ఈ అక్షరానికి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో KVOO లేదా KWOO క్వూ ఈ విధంగా రాయాలి. కూకి రావత్తు ఇలా రాయాలి. KROO లేదా కూకి లావత్తు ఇలా రాయాలి. KLOO. కూకి వావత్తు ఈ విధంగా రాయాలి. KVOO లేదా KWOO క్వూ. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. కు అక్షరము. ఈ అక్షరానికి సావత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో KSOO క్సు ఇలా రాయాలి. కు అక్షరము. ఈ అక్షరానికి శావత్తు శనివారం అంటాం కదా, ఆ శావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో KSHOO క్షు ఈ విధంగా రాయాలి. కు అక్షరము. ఈ అక్షరానికి షావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో KSHOO ఇలా రాయాలి. కూకి శావత్తు, కూకి షావత్తు ఈ రెండిటికి ఇంగ్లీష్లో KSHOO ఈ విధంగా రాయాలి.